นะ ก็ได้ครับ อ๋อ ซอยอยู่ดอก ซอยแนวใด ก็ดีแล้ว เอาอยู่บ่ซอง เอาจัก 20 ซองบ่ 20 ซอง อาจจะบ่ได้อยู่บ่ 200 แบงค์ 20 ตั้งไว้ให้แม่ใหญ่ แม่ใหญ่หยัง แม่ใหญ่หวาเห็นนั่น สิเอาไปทอดไส สิไปทอดต้นกานวัดโพธาราม แม่ใหญ่หวาลาวสิบ่ดีใจอยู่บ่ ลูกชายลาวเฮ็ด ลองเฮ็ดเบิ่งเปียง ดีเหมือนกันครับ บ่ เดี๋ยวนี้ก็สิไคอยู่ติเนาะ เป็นยังไคอยู่ มียามดี ยามชั่วอยู่ ปกติอยู่ มีดีมีชั่วแจมกันไป แล้วก็ดี แต่ว่ายังคิดพ้อแนวดีอยู่ก็ถือว่าเป็นบุญเก่าของเรา อย่างน้อยๆ ก็คือนี่ตัว ไป ยายล่า แม่เพ็งเอานี่ เอาไปแจกใส่หลาย ก็นั่น เหลือนั่นคือรับผิดชอบเอาเองคือเก่านั่นล่ะ เมื่อวานไปบ้านคนงามน่ะ เอาใส่ 1,000 กว่าบาทเลย ไปบ้านใส่ตั้งประมาณ 2,000 หรือ 2,000 เติมน้ำมันไปอีก 2,000 กว่าพุ้นแหละ